That bread looks so sad over there. We should bring it. 잘 먹겠습니다. 나 먹어도 돼? 맛있어? 근데 몇 살인 줄 알아요? 까먹었네. 가서 먹자. 못하려고 손님이 많잖아. 다 먹었어요. 저 이건 못해요. 하지마 아빠 제발. 하지 말라고. 아 이게 뭐야. 아빠 하나 이거. 하지마. 나 집에 이거 있어. 내가 집에 있는 거 줄게. 내가 하지 말자. 이게 더 잘 맞는다. 아 진짜. Let's go.